ఇప్పుడు మనం అండర్ గ్రౌండ్ ట్రైన్తో కలర్ షీట్స్ ఎలా ఆడతాయో చూద్దాం. పైన కలర్ షీట్స్ ఉంటాయి, ఎలాగ ఆడతాయో చూద్దాం. చెట్లు మొలుతున్నాయి, కొండ ఏమంటారు ఏదో ఒకటి చెప్పండి. మౌంటైన్. మౌంటైన్ కలపడుతుంది. వదిలినట్టు రాలేదా? పెట్టు ఏదో ఓ రౌండ్ వచ్చినట్టు తీస్తే నైస్. అక్కడే పడిపోతుంది. నువ్వు కొండ మీద రెండు అందుకే అలాగే పెట్టు. కరెక్ట్ పెట్టు బాగా. మూడు పిల్లలు గుద్ది ట్రైన్ వెళ్తుంది. మూడు పిల్లలు గుద్ది పైన వెళ్తుంది. రైల్వే ట్రాక్ మీద కోడి పిల్లలు. ఏంటి అన్ని దాన్ని టార్గెట్ చేసి ట్రైన్ పడుతున్నాయి. ట్రైన్
ట్రైన్ని పొడుస్తున్నాయి కోడిపిల్లలు. పడగొట్టేసినాయి ట్రైన్ ఆపేసి మొత్తం పొడిచేస్తున్నాయి. ట్రైన్ తిరగబడుతుంది, పట్టాలు తప్పి పొడిచేస్తున్నాయి కలర్ చిప్స్. అన్నీ కలిపి చుట్టుముట్టేసినాయి ట్రైన్ని, పడగొట్టేసి పొడుస్తున్నాయి. అది మనకి అనుకోని వచ్చేస్తాను. తిరుగుతుంది చక్రం పొడిచేస్తున్నాయి.